เบิ่งหนูคนมันหลายนี่ มันมาขวัดกินมันเนาะ ตัวเม่นมากินในหมากมี่เนาะพี่น้อง เรียบร้อยพี่น้อง หนูถืกแล้วครับ กราบทักทายสบายดีเบิดหมู่สุผู้สุคน ยินดีต้อนรับสู่ช่องบ่าวโนดเดินป่า สำหรับมื้อนี้บ่าวโนดกะเข้าป่าคือเก่า อันนี้กะอยู่กลางป่าแล้ว เข้าไปยามแฮวของบ่าวโนดเอง อยู่เทิงหั่น จักว่าหมานหรือบ่ เฮากะยังบ่ทันฮู้เนาะ แต่ว่าทุกคนสามารถเข้าชมมาเบิ่งแบบยาวๆเลย ไปเบิ่งกันเลย ตอนนี้กะเวลา 7 โมงปลายนะพี่น้อง ตอนเช้าเนาะ แต่ว่าฝนตกกะตกมาอีก ตกลงมา โอ้ยเนาะ เฮาได้ถือนี่ ถือกันฮ่มมานำ ว่าเฮาเข้าป่าก็ค่อนข้างยาก แต่บ่อนเฮาจะ ตอนเฮาถ่ายคลิปเฮาก็ใส่กันฮ่มเนาะพี่น้อง ย้านมันเปียกโทรศัพท์ บ่อนอันนั้นก็คือบ่อนอันกกไฮตัวนั้นคือป่าช้าเนาะพี่น้อง ป่าตัวนั้นเขาว่ามีผีเนาะ ผีปอบตะกี้เนาะ อันนั้นเป็นบ้านเก่าอยู่หั่น ส่วนเบื้องข่อยเฮ็ดแฮวก็คือเบื้องนั้นเนาะ เบื้องเทิงตัวนั้น ภูตัวนั้นแหละ จะไปยามเบิ่ง แล้วก็ไปยามกลับก่อน แคมห้วยตัวนี้เนาะ แถวใกล้ๆสวนมัน แต่ว่าแฮวที่ข่อยสิขึ้นไปยามก็อยู่เทิงหั่นเนาะ แคมภูตัวนั้น กลับนี่ แคมห้วยตัวนี้นี่ข่อยใส่ 2 มื้อคือกันบ่ได้ยาม แฮวก็ 2 มื้อบ่ได้ขึ้นไปยาม เพราะว่ามื้อวานนี่ก็ได้ขึ้นไปยามแฮวอยู่เทิงพุ้น แฮวสัตว์ใหญ่เนาะ เบิ่งหนูคนมันหลายนี่ มันมาขวัดกินมันเนาะ นี่เป็นสวนมันเนาะ นี่ สวนมันตัวนี้ก็ไกลจากหมู่บ้านเนาะพี่น้อง เฮาย่างขึ้นมานี่ ประมาณครึ่งชั่วโมงจึงมาฮอดเนาะ แถวนี้มันจะมีอันแฮวตัวเม่นเนี่ย ข่อยเฮ็ดใส่ตัวเม่นมากินมัน อยู่นี่เนาะ มันมาทางนี้เนาะ ข่อยเห็นแล้วก็มาเฮ็ดแฮวอยู่หั่นสี่ห้าหลังเนาะ แล้วก็ขึ้นมาอยู่นี่แล้วก็ยามกลับเลยเนาะพี่น้อง จักหน่อยจะขึ้นไปยามแฮว นี่เบิ่งไฮ่เขาเจ้าอันนี้ เขาว่าจนบ่ได้กินเลย แต่ว่าปีนี้นี่บ่ได้กินข้าวเลย หนูมันมากินต้นข้าวจนเบิดเลยหั่นพี่น้อง เขาเลยบ่มาเฮ็ดนี่ เขาเจ้าเลยบ่มาเฮ็ดเลย บ่มาเสียหญ้า เพราะว่าเขาปะเลย ให้หนูมันกินจนเบิดเลยนะ เขาว่า ต้นข้าวตัวนี้นี่งาม แต่ว่าหนูมันมากินเบิดพี่น้อง เขาเลยปะ บ่มาเสียหญ้าให้เลย ตอนนี้นี่ข่อยขึ้นไปยามแฮวตัวเม่นมักมากินมันเนาะ แฮวสัตว์ใหญ่อยู่นี่ ยังคือเก่าเนาะ มันมากินหมากมี่นะพี่น้องเอ้ย ป้าพี่น้อง ตัวเม่นมากินในหมากมี่นะพี่น้อง นี่แฮวมันคือบ่ถืกว่ะ อันนี้แฮว คันแฮวนี่ อยู่นี่หลังหนึ่ง นี่มื้อนั้นมันถืกอยู่นี่ วันนี้มันถืกนี่ แต่ว่ามือมันขาดก่อน นี่คน ส่วนแม่นตัวมันถืกมื้อนั้นเนาะ ว่าบ่อนนี้อีก แถวอยู่หั่นเลย เห็นแต่คันหั่น นี่ ช่วงนั้นแหละมันถืก แต่ว่ามันกัดเอง มือมันขาด แล้วมันหลุดเลยนะ มันบ่ค่อยถืกเนาะ นี่ นี่หลังหนึ่งแถว แต่ว่ามันหลั่น โอ้ยเนาะ นี่มันแถว สิแม่นมันมาเหยียบ แต่ว่ามันบ่ค่อย บ่ถืกเนาะ ย่านมันหลั่นก่อน ตอนนี้นี่คือฮ้างเป็นที่เรียบร้อยแล้วพี่น้อง ไปยามกลับต่ออีก ยังคือเก่ากลับ อยู่ไหน ฝนตกแล้ว ฝนตกแฮงพี่น้อง อันนี้ก็เป็นหลั่นซื่อๆ อีก สิแม่นหนูน้อยมากัดกินเนาะ เรียบร้อยพี่น้อง หนูถืกแล้ว กัดกัน โอ้ย สิแม่นมื้อวานนี่แหละมันถืกกัน มดมันตอมหั่น นี่ โอ้ พี่น้องเอ้ย สิแม่นมื้อวานนี่แหละมันถืก สิเน่าเลย มื้อวานนี่บ่ได้ขึ้นไปยาม เพราะว่าขึ้นไปยามแฮวอยู่เทิงเนาะ นี่ หนูตัวมันถืกกับเมื่อกี้เนาะ ตัวเดียว เอาไปลุ้นกระเบื้องอยู่แฮวอยู่เทิงอีก พี่น้องเอ้ย เฮาย่างไปต่ออีก ย่างไกลเนาะ ไปลุ้นเบิ่งฮอดแฮวเลย ตอนนี้กะใกล้สิมาฮอดแฮวแล้วพี่น้อง แต่ว่าข้อยจะใส่กับก่อน นี่ ว่ากับข้อยถือมาแต่บ้านเนาะ กับมันต้นตัวนี้ กับข้อยสิใส่กะมีอยู่ 15 หลังเนาะ กระเป๋านี่คือกับมันแหละ ข้อยจะใส่ไปเลยทางข้อยไปเนาะพี่น้องเอ้ย นี่มันต้น ใส่เป็นหลังทำอิดเลยอยู่นี่ ส่วนแฮวตัวนี้นี่ ข้อยกำลังมาเฮ็ดในมื้อนี้เลย นี่ แต่ว่าคันแฮวก็ยังบ่ทันได้ตัดเข้ามาเนาะ โอ้ ตัวนี้คือทางใหม่เนาะ ทางข้อยสิเฮ็ดแฮวเลย แฮวตัวนี้ก็บางทีมื้ออื่นมื้อฮือ ข้อยสิขึ้นไปตัดคัน แล้วก็มาซักคัน แล้วก็ฮ้างเลยแฮวตัวนี้เนาะ แต่ว่ามื้อนี้เฮาจะไปลุ้นเบิ่งแฮวตัวเบิ่งนั่นแล้ว ตอนนี้ก็มาฮอดแฮวแล้วพี่น้อง แต่ว่าเฮาจะขึ้นไปยามเบิ่งเลย อันนี้แหละบ่อนกระต๊อบข้อยสร้างมื้อนั้น ช่วงฝนตก ตกหลายข้อยก็มานั่งพักผ่อนอยู่นี่แหละ นี่ก็แฮวเลยอยู่นี่ ส่วนมันต้นตัวนี้ข้อยก็ปะอยู่นี่เลย ตัวนี้ก็ข้อยยามแฮวก็ใกล้สิสุดเรียบร้อยแล้ว แต่ว่าบ่มีหยังถืกเนาะพี่น้องเอ้ย คือสิบ่หมานแหละมื้อนี้ ว่ายามมันสุดเลย แฮวก็บ่ค่อยลั่นมื้อนี้เนาะ แต่ละเทื่อข้อยยามมันลั่นตลอดเลยเนาะ แฮว ยังอีกประมาณ 10 ปลายหลัง สุด ตอนนี้นี่ข้อยก็ยามเสร็จเป็นที่เรียบร้อยแล้วนี่ ฮอดตัวนี้แหละหลังสุดท้าย แต่ว่าบ่มีหยังถืกเนาะพี่น้อง แต่ว่าคลิปนี้ก็สิจบลงเพียงเท่านี้แหละ อย่าลืมฝากกดไลค์กดแชร์และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง